지원이 복화 2의 8이네요. 뭐 어떤 거, 아, 전 지원이란다. 지연이 2의 8에서 뭐 어떤 거 배웠나요? 응? 뭐 어떤 내용 배우셨나요? 아, 뭐 웅얼웅얼웅얼거리십니까? 자, 다 같이 뭐 하자고 얘기하거나 이런 거 배웠네요. 자, 그래서 아, 잠깐만 원래 셔플 좀 풀고요. Let's have fun. Hey, have fun. 단어에서 선생님이 알려주실 거고요. 무슨 뜻인 거요? 해 fun 뜻은 재미있는 예? 재미있는 입니까? 해 fun 분명히 선생님이 단어 세트에 넣어놓고 해 fun의 뜻이 뭔다라는 거 익히라고 해 fun의 뜻은 재미있게 하다. 뭐 물어보는 거 처음부터 즐거운 시간을 보낸다, 재미있게 시간을 보내다 이런 뜻이고요. 오케이, 이거는 우리말스럽게 바꾼 거고요. 단어 하나씩 뜻을 살펴보겠습니다. Have의 뜻은 하게 하답니까? 네가 알고 있는 Have의 뜻은 혹시 이런 뜻 아니에요? Fun의 뜻은 웅얼웅얼거리지 말고 펀의 뜻은 펀의 뜻도 내가 분명히 가르쳐 줬는데요. 재미있는 이란 뜻도 있고 또 선생님이 뜻을 하나밖에 안 가르쳐 줬던가요? 재미, 즐거움이란 뜻도 있고요. 재미있는 이란 뜻일 때 무슨 시로서 사용되는 겁니까? 재미, 즐거움이란 뜻일 때는 이름씨죠. 무엇, 재미, 즐거움, 무엇이나 누구라는 질문에 대한 대답일 때는 이름씨고요. 어떤, 재미있는 건 어떤 식으로. Have fun에서 have는 둘 중에 무슨 뜻일까요? 오케이. Have fun에서 have가 가진다면 fun의 뜻은 당연히 재미란 뜻이겠죠. 재미 가진다고 했습니다. 가지게 된다. 무엇을 가지게 된다? 오케이. Have fun의 영어스러운 뜻은 재미를 가지게 된다. 라는 뜻입니다. 재미를 가지게 되면 내 기분은 재밌겠죠. 즐겁겠죠. 행복하겠죠. 뭐, 뜻 물어보면 뭐 전부 다. 그러면 let's는 무슨 뜻이라던가요? let's. 뭐? 함께 하자. 우리 다 같이, 우리 함께. 뭐뭐 하자라는 뜻이래죠, 이건. 이건 뜻을 알고 있네요. Let's 뒤에 뭐뭐 하다라는 뜻을 가지 Let's 뒤에 뭐뭐 하다라는 뜻이 오게 되면 우리 다 같이 뭐뭐 하자라는 제안하는 표현이 됩니다. 제안. 다 같이 뭐뭐 하자라는 걸뭐뭐 한다 그래요? 제안한다 그래요. 제안. 오케이, 우리 그러면 다 같이 달리자 하고 싶으면 Let's 혹시 달리다가 영어로 뭔지 모르십니까? 그럼 우리 다 같이 달리자 하고 싶으면 Let's run 하겠지. 우리 다 같이 놀자 하고 싶으면 우리 다 같이 가자 하고 싶으면 그러고요. 가다가 혹시 영어로 뭔지 모르십니까? 가다가 영어로 뭐예요? 어허이.
가다가 영어로 뭔지 몰라요. 우리 다 같이 가자 하고 싶네요. Let's go 하면 되겠지. 뭐 어디 오늘 아파요? 대답이 영 비리비리하고 목소리 하나도 안 들립니다. 응? 우리 다 같이 먹자 하고 싶으면 Let's eat 하면 되겠죠. 우리 다 같이 점심 먹자 하고 싶으면 선생님이 Let's 뒤에 무슨 씨가 와야 된다 했습니까? 런치는 무슨 뜻인데? 런치가 뜻이 뭐냐고 물어봤습니다. 점심 식사. 그러면 런치가 점심 식사라는 뜻이면 무슨 씨예요? 우리 다 같이 점심을 먹자라고 하고 싶으면 뭐라고 할것 같아요? 우리 다 같이 점심 먹자 하고 싶으면 뭐라고 하면 돼요? 런치 Let's eat lunch 하면 되겠지. 우리 다 같이 케이크 먹자 하고 싶으면 Let's eat cake. 우리 다 같이 아침 식사를 하자 하고 싶으면 우리 다 같이 아침 먹자 하고 싶으면 Let's eat breakfast. 우리 다 같이 저녁 식사를 하자라고 하고 싶으면 우리 다 같이 저녁 식사를 하자라고 하고 싶으면 뭐 단어 뜻을 물어봤는데 모르면 선생님이 뭘할수 있을까요? Let's 뒤에 뭐뭐 하다라는 하다씨가 오면 다 같이 뭐뭐 하자라는 뜻이다. 다 같이 놀자. Let's play. 우리 다 같이 가자. 우리 다 같이 먹자. 우리 다 같이 점심 먹자. 우리 다 같이 놀자. 그래서 제안하는 표현, let 뒤에 하다시가 오면 다 같이 뭐뭐 하자라는 표현이고, have의 뜻은 그러니까 무슨 시예요? 하다시 하다시니까 let 뒤에 하다시 쓰라고 했는 규칙대로 표현했고요. have fun의 뜻은 Have fun의 뜻은 Have의 뜻은 Fun의 뜻은 또 다른 뜻은 그래서 Have fun의 뜻은 뭐라고요? 재미를 가진다. 우리말스럽게 하면 무슨 뜻? 즐거운 시간을 보낸다. 앞으로 나가지 마세요. 그렇게 표현할 리가 있나요? 공부한 거 맞나요? 뭐 했어요, 도대체? 공부 다시 하고 오세요.